2022년 1월 30일 하나님께서 우리에게 주신 말씀은 요한계시록 2장 1절에서 7절 말씀입니다. 하나님께서 오늘 우리 가운데 주신 말씀은 요한계시록 2장 1절에서 7절 말씀입니다. 에베소 교회의 사자에게 편지하라. 오른손에 있는 7뼈를 붙잡고 7금촛대 사이를 거니시는 이가 이르시되, 내가 내 행위와 수고와 내 인내를 알고 또 악한 자들을 용납하지 아니한 것과 자칭 사도라 하되 아닌 자들을 시험하여 그의 거짓된 것을 내게 드러낸 것과 또 내가 참고 내 이름을 위하여 견디고 게으르지 아니한 것을 아노라. 그러나 너를 책망할 것이 있나니 너의 처음 사랑을 버렸느니라. 그러므로 어디서 떨어졌는지를 생각하고 회개하여 처음 행위를 가지라. 만일 그리하지 아니하고 회개하지 아니하면 내가 내게 가서 내 촛대를 그 자리에서 옮기리라. 오직 내게 이것이 있으니 내가 니골라당의 행위를 미워하는도다. 나는 이것을 미워하노라. 귀 있는 자는 성령이 교회들에게 하시는 말씀을 들을지어다. 이기는 그에게는 내가 하나님의 낙원에 있는 생명나무의 열매를 주어 먹게 하리라. 아멘. 하나님께서 오늘 2022년 1월 31일 2월을 준비하는 오늘 이 날에 요한계시록 2장 1절에서 7절의 말씀을 주셨습니다. 에베소 교회 성도들은 어느 누구보다 모든 면에서 신앙인으로서의 참 면모를 갖춘 성도들이었습니다. 누구보다 잘하는 성도들이었습니다. 그들은 세상과 타협하지도 않았고 또 변질된 복음과 타협하지도 않았습니다. 또 그들은 결코 게으르지도 않았습니다. 또한 그들은 예수 그리스도의 이름을 위하여 인내로 견뎠고 이단을 분별하여 거짓된 것을 구별하였습니다. 어느 누구보다 모든 면에서 정말 참 신앙인다운 삶을 살아냈습니다. 에베소 교회 성도들은 누가 봐도 완벽 그 자체였습니다. 그러나 하나님은 그 형식적이고 또 행위적으로 또는 교리적으로 완벽한 사람을 찾으시는 것이 아니라, 하나님은 그런 사람을 찾으시는 것이 아니라 처음 사랑, 즉 누구보다 하나님을 사랑했고 무엇보다 하나님을 사랑했던 그 마음을 잊지 않는 자를 찾으신다는 사실입니다. 하나님은 완벽한 사람을 찾는 것이 아니라 하나님을 사랑하는 사람을 찾고 계세요. 오늘 에베소 교회 성도들은 모든 면에서 교리적으로나 또 행위적으로나 형식적으로나 완벽한 사람이었지만 오늘 에베소 교회 성도들은 그 처음 사랑을 잃어버렸어요. 하나님 한 분만으로 만족했던, 목적이 없었던, 어떤 다른 목적이 아니라 하나님 사랑하는 것이 목적이었던 그 사랑을 잃어버린 거예요. 고린도전서 13장 13절에 그런즉 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 그 중에 제일은 사랑이라. 하나님은 분명 믿음 있는 자를 기뻐하십니다. 할렐루야, 아멘이시죠? 여러분, 하나님께서는요 분명 소망을 가진 자를 기뻐하세요. 그러나 하나님은 하나님을 제일로 사랑하는 자를 가장 기뻐하십니다. 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 그 중에 제일은 사랑이라. 하나님은 여러분에게 어떤 행위를 요구하지 않습니다. 무엇을 하기를 원하지 않으세요. 일 잘하는 사람을 찾고 계시지 않습니다. 하나님은 하나님 스스로도 영광 받으시는 분이시고 하나님은 하나님의 일을 하시는 분이세요. 하나님은 지금 여러분에게 무언가를
원하시는 것이 아니라 하나님이 진짜 원하시는 것은요, 여러분의 사랑의 고백을 원하세요. 할렐루야. 주님 사랑해요. 온 마음과 정성 다해 하나님의 신실한 친구 되기 원합니다. 하나님께서는 여러분에게 다른 것을 원하지 않습니다. 무엇을 원하신다고요? 여러분의 고백을 원하세요. 주님 사랑해요. 주님 한 분만으로 만족합니다. 하나님은 그것을 원하세요. 요한복음 14장 15절에 너희가 나를 사랑하면 나의 계명을 지키리라. 여러분, 계명을 지키는 것이 하나님을 사랑하는 것이 아니라, 여러분, 계명을 지키는 것이 하나님을 사랑하는 것이 아니라, 하나님을 사랑하면 자연스럽게 하나님의 뜻을 따라 계명을 지키게 되어 있는 것입니다. 어쩌면 에베소 교회들은요, 계명을 지키는 것이 하나님을 사랑하는 것이라고 생각했을지도 모르겠습니다. 그러나 여러분, 하나님이 원하시는 것은요, 나를 사랑할 때 너희가 나를 사랑하면 나의 계명을 지키리라고 말씀하고 계세요. 하나님을 사랑하면 자연스럽게 하나님의 뜻을 따라 계명을 지키게 되어 있고, 그 계명을 지킬 때 그 계명에 따른 역사가 나타나게 되어지는 것입니다. 하나님은요, 완벽한 사람을 찾으시는 것이 아닙니다. 부족한 자, 연약한 자를 택하셔서 하나님은 하나님의 일을 하세요. 그러신 분이세요. 하나님은 완벽한 사람을 찾으시는 것이 아니라 하나님을 사랑하는 사람을 찾고 계십니다. 누구보다도 사랑하는 사람, 오직 하나님만을 사랑하는 사람을 찾고 계십니다. 하나님은 여러분의 행위를 보시는 것이 아니라 여러분 중심에 하나님을 사랑하는 마음을 보시는 분이십니다. 여러분, 우리가 2022년 다가올 2월 한 달을 살아갈 때 내가 추구하는 이상적인 신앙인으로서의 면모가 아니라 하나님을 진정으로 사랑함 가운데, 하나님을 사랑함 가운데 나타나는 자연스러운 고백과 행동들이 2022년도 2월에 여러분의 삶 가운데 나타나길 간절히 소망합니다. 여러분, 이런 표현이 맞는지 모르겠어요. 하나님은요, 여러분의 사랑을 그리워하세요. 여러분 이해되세요? 여러분 그 처음 사랑, 여러분 그 기억하세요? 여러분 예수님 처음 만났을 때 그 고백, 그 사랑, 그 설레임, 어떻게 하지? 어떻게 하면 내가 하나님을 기쁘시게 할 수 있을까? 어떻게 하면 내가 막 그런 거 있잖아요. 여러분 기억하세요? 주님은 그걸 원하세요. 되게 미비했잖아요. 우리 되게 어떻게 행동 어색했잖아요, 여러분. 우리의 섬김 되게 어색했잖아요, 그때. 처음 만났을 때. 전부를 드리지 못해서 막 이렇게 막 뭐랄까요? 막 그랬었잖아요, 여러분. 하나님은 그거를 원하신다니까요, 지금. 여러분 화려하거나 사람들이 봤을 때 오 멋진데 진짜 잘한다, 제 하나님 진짜 잘 섬기네, 그걸 원하시는 것이 아니라 에베소 교회 여러분 완벽했습니다. 그러나 하나님이 지금 무엇을 원하세요? 미안해, 처음 행위를, 처음 사랑을 너희가 잃어버렸어. 회개하여 어디서 지금 무엇이 지금 잘못됐는지 돌아보고 그 처음 사랑을 회복해라고 말씀하고 계세요. 여러분, 잃어버린 첫사랑을, 그 첫사랑의 설레임을, 주님과의 그 만남 가운데 있었던 그 첫사랑의 그 설레임을, 그 애틋했던 그 사랑을 찾는 2월 한 달 되어 우리의 삶의 행동이 자연스러운 고백과 자연스러운 사랑의 행동들이 2월 한 달 뿜어져 나오는 저 여러분 되길 소망합니다. 여러분 있는 자리에서 자유롭게 찬양하면서 기도하기 원합니다. 여러분 2월을 올려드리세요. 2월 한 달 주님만 사랑하기 원합니다. 나 무엇과도 주님을 바꾸지 않으리. 다른 어떤 은혜 구하지 않으리. 오직 주님만이 내 삶의 도움이
비추니 주의 얼굴 보기. 주님 그랬었는데, 주님 우리 과거에 주님 처음 만났을 때 주님 앞에 나 무엇과도 바꾸지 않을 거예요. 주님, 나 주님으로 만족합니다 라고 고백했었는데, 어느 순간 다른 은혜를 구하고 다른 것을 구하고 생활의 염려, 세상의 안위를 위한 그런 간절한 소망으로 나아가는 우리의 모습들, 주님께서 오늘 말씀하십니다. 처음 사랑을 잃어버렸다. 어디서부터 잘못됐는지, 어디서 그것이 어디서 떨어졌는지 그것을 돌아보고 그 처음의 길을 다시 가져라라고 말씀하십니다. 주님 사랑해요. 온 맘과 정성 다해 주님만 사랑하기로. 하나님의 진실한 친구 되기 원합니다. 주님만 사랑해요. 세상을 사랑하는 마음, 내 방식대로, 이것이 하나님이 기뻐하실 거야 라는 내가 생각하는 기준에서의 행동과 행위가 아닌, 주님을 사랑할 때 나타나는 고백, 행동이 있게 하소서. 내 기준에서의 섬김이 아닌, 내가 생각할 때 이 정도면 주님이 기뻐하실 거야 라는 생각 벗어버리고, 오직 하나님 사랑하는 그 마음에서 비롯된 그 사랑, 그 사랑, 그 사랑, 그 사랑하기 원해요. 온 맘과 정성 다해. 여러분, 하나님께서 여러분의 사랑을 그리워하고 계신 거 아세요? 하나님께서 여러분의 사랑의 고백을 받고 싶어 하십니다. 그 진실한 고백을 원하세요. 주님께서 오늘 이 아침에 2월 한 달 가식적인 사랑 고백 말고요, 사랑해요 이런 고백 말고요, 주님 정말 사랑해요. 주님 진짜 사랑합니다. 나 주님으로 만족해요. 주님이 최고예요. 주님이 전부예요. 그런 고백을 주님께서 2월 한 달 여러분에게, 여러분의 삶을 통하여 고백받기 원하세요. 친구 되기 원합니다. 온 마음 다해 사랑합니다. 온 마음 다해
주 알기 원하네. 내 모든 삶 당신 것이니 주만 섬기리. 할렐루야. 온 맘 다해 온 맘 다해 사랑합니다. 온 맘 다해 주 알기 원하네. 내 모든 삶 당신 것이니 주만 섬기리. 온 맘 다해 온 맘 다해 이 정도면 주님께서 기뻐하실 거야. 이 정도면 내가 지금까지 어떤 사명을 감당했던 것보다 정말 이 정도면 괜찮을 거야. 우리의 기준에서 주님께서는 벗어나기를 원하세요. 주님께서는 진짜 온 마음을 다하여 사랑하는 그 기준 안에서 표현하게 그 사랑의 고백을 받기 원하십니다. 우리가 오랫동안 신앙생활하다 보니까요, 이 정도면 내가 다른 사람들보다는 하나님을 사랑하는 거지 라고 착각 속에서 주님을 사랑하는 그 범위를 선택하는 경우가 많습니다. 설정하는 경우들이 많습니다. 하나님께서요, 그거 버리라고 말씀하고 계세요. 내가 그래도 내가 주일은 지키잖아. 내가 다른 사람들보다 하나님을 사랑하는 표현이 많잖아. 그거 말고요, 주님은요, 여러분의 전부를 원하세요. 어떤 행위를 원하는 게 아니라 전부를 드리는 그 사랑의 고백을 받기 원하십니다. 잃어버린 사랑을 찾게 하소서. 잃어버린 애틋함을 찾게 하소서. I love you, Lord. I love you, Lord. I love you, Lord. I need you, Lord. I love you, Lord. 나의 모든 것들여 주 사랑하기 원해요. 나의 모든 것, 나의 마음, 나의 중심, 나의 육신 다 드려 주님 사랑하기 원해요. 주 사랑해요. 온 맘 다하여 말로 다 할 수 없어. 주 사랑해요. 참
받아 주소서. 주 사랑해요 온 맘 다하여 말로 다 할 수 없어. 오, 주 사랑해요 찬양 받아 주소서. 주님 사랑하는 것을 만족하게 하소서. 주님 사랑하는 것만으로도 만족하게 하소서. 내가 하나님을 사랑할 수 있다라는 사랑합니다라고 고백할 수 있는 그 고백을 드리는 것 자체로 만족하게 하소서. 하나님의 어떤 것으로 만족하는 것이 아니라 내가 하나님을 사랑합니다라는 고백을 할 수 있는 것으로 만족하게 하소서. 내가 하나님께 나아갈 수 있는 것만으로 만족하게 하소서. 내가 하나님을 찬양할 수 있는 것만으로 만족하게 하소서. 그때 주님이 역사하십니다. 다른 것 구하지 않게 하소서. 내 진정 소원이 내 구주 예수만 더욱 사랑 더욱 사랑 이전에 세상 난 기뻤어도 지금 내 기쁨은 오직 예수 내 진정 소원은 내 구주의 예수님만 더욱 사랑 더욱 사랑 넘쳐나네 넘쳐나네 주를 향한 내 속에 사랑이 주님께로 날 이끌어 주소서. 주님 사랑하기를 더 원해요. 첫사랑보다
첫사랑보다 우리의 사랑이 더 깊어져 가게 하소서. 첫사랑보다 우리의 사랑이 더 뜨거워지게 하소서. 첫사랑보다 더 이미 지근해진 우리의 마음, 미지근해진 이 사랑, 첫사랑보다 더 첫사랑보다 더 잃어버린 사랑, 잃어버린 사랑, 잃어버린 사랑, 그 사랑 날 위한 사랑, 그 사랑 만극하신 사랑, 그 사랑, 그 사랑, 그 사랑을 알았고 그 사랑이 임했고 그 사랑이 나의 삶을 주장하신 그 사랑, 그 사랑 넘쳐나네 주를 향한 내 속에 사랑이 주님께로 날 이끌어 주소서. 주님 사랑하기 원해요. 우리 마지막 고백으로 주님 사랑해요. 온 맘과 정성 다해 하나님의 진실한 친구 되길 원합니다. 주님, 어쩌면 우리가 하나님을 사랑하는 방법을 알아서 그 사랑하는 방법을 가지고 내가 이 정도면 하나님을 사랑하지, 이 정도의 섬김면 완벽하지, 이 정도의 행위, 이 정도의 수고, 이 정도의 인내, 이 정도의 견딤, 이 정도의 빠릿빠릿함 정도면 이 정도면 하나님을 사랑하는 정도지, 하나님 만족하시겠지라는 에베소 교회의 그런 제한된 사랑의 표현이 우리 안에 있었는지 하나님 돌아보게 하시고, 이제는 너를 책망할 것이 있나니 너의 처음 사랑을 버렸느니라. 그러므로 어디서 떨어졌는지를 생각하고 회개하여 처음 행위를 가지라. 만일 그리하지 아니하고 회개하지 아니하면 내가 내게 가서 내 촛대를 그 자리에서 옮기리라. 그러나
귀 있는 자는 성령이 교회들에게 하시는 말씀을 들을지어다. 이기는 자에게, 그 말씀을 듣고 다시 처음 사랑으로 돌아온 자에게, 그에게는 내가 하나님의 낙원에 있는 생명나무의 열매를 주어 먹게 하리라. 주님, 처음 사랑을 잃어버렸던 우리의 변질된 사랑을 다시 한번 그 촛대를 옮기지 않기 원하셔서 우리 가운데 말씀하셨습니다. 주님, 잃어버린 처음 사랑을 찾게 하시고 그 처음 사랑보다 더한 사랑을 우리 가운데 회복시켜 주셔서 하나님 이기게 하시고 승리하게 하심을 통하여 마침내 낙원에 있는 생명나무의 열매를 먹는 그런 은혜가 우리 가운데 있게 하여 주시옵소서. 2월 한 달 주님 더 사랑하는 우리가 되게 하여 주시옵소서. 오늘 아침에도 은혜 주신 주님 감사합니다. 내일 아침도 기대하고 소망하는 마음으로 하나님 깨어서 하나님 기도하는 우리 모두 되게 하여 주시옵소서. 예수님의 이름으로 기도드렸습니다. 아멘. 할렐루야. 사랑을 축복합니다. 네, 여러분 내일도 아침 7시 20분에 모닥불 아침 기도회로 진행되어집니다. 여러분 함께 사모하는 마음으로 나오셔서 어떤 말씀을 우리 가운데 주실까라는 기대함으로 오늘 나에게 그 말씀 주신 말씀으로 살아내리라는 어떤 결단과 그런 마음으로 여러분 나오셔서 큰 은혜 받으시길 바랍니다. 은혜의 주인공이 여러분 되셨으면 좋겠습니다. 네, 할렐루야. 우리 함께 해주셔서 너무나 감사하고요. 우리 전영욱 권사님께서 우리 남수미 권사님께서 할렐루야라고 고백해 주셨고 우리 오은진 청년이 엄지척 날려주셨습니다. 우리 전영욱 권사님 할렐루야 새해에 주님 뜻대로 살게 하옵소서 아멘 아멘 이렇게 고백해 주셨고요. 우리 주연자매가 처음 사랑의 회복을 넘어 가장 뜨겁게 주님을 사랑하고 고백할 수 있는 모닥불 교회 공동체 되게 하소서라고 고백해 주셨습니다. 우리 하이품님께서 하트 날려주셨고요. 우리 황미숙 집사님께서 아멘 이렇게 고백해 주셨습니다. 여러분 우리 2월 한 달 하나님 2월 한 달 우리 더 뜨겁게 주님을 사랑합시다. 우리 지연자매 고백했던 것처럼 처음 사랑의 회복을 넘어 가장 뜨겁게 주님 정말 이렇게 내가 주님을 뜨겁게 사랑한 적이 있었나? 라는 고백이 있을 정도의 2022년도 그렇게 뜨겁게 주님을 사랑하는 그런 고백이 있는 그런 우리 되길 소망합니다. 2월 되길 소망합니다. 오늘 기도회를 주기도문으로 마치도록 하겠습니다. 하늘에 계신 우리 아버지여 이름이 거룩히 여김을 받으시오며 나라의 임하옵시며 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고 우리가 우리에게 죄진 자를 사하여 준 것 같이 우리의 죄를 사하여 주옵시고 우리를 시험에 들게 하지 마옵시고 다만 악에서 구하옵소서. 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 할렐루야. 내일 아침에 만나도록 하겠습니다. 안녕.